الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا محمد وعلى آله وصحبه أجمعين. أما بعد، ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިރޭގެ މަޣްރިބް ނަމާދުގެ ފަހުން އަޅުގަނޑުމެން މި ތިބީ ވަރަށް މަތިވެރި މަޖްލިސެއްގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ދަރުސެއް ލިބިގަތުމަށްޓަކާ. އާދެ، މިރޭގެ މައުޟޫޢަކީ ވެސް ވަރަށް މުހިއްމު މައުޟޫޢެއް. ދަރިންގެ ޙައްޤުތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ކޮންމެވެސް މިންވަރެއް ދަންނަވާލާނަން. އަދި ޝައްކެއް ވެސް ނެތް، ދަރިންގެ ޙައްޤުތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ވެއްޖިއްޔާ، އެންމެ ރޭ ނުފުދޭނެ. އަޅުގަނޑުމެން ޖެހޭނެ އެތައް ރޭ އެކަމުގެ ހޭދަކުރަން. އެހެންނަމަވެސް، މިރޭގެ މި ދަރުސުގަވެސް ކޮންމެވެސް މިންވަރެއް ބަޔާން ކޮށްދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އަދި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. ތިބޭފުޅުން ވަރަށް ގިނައިން އަޑުއައްސަވާނެ މި އާޔަތް. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސާ، ތިޔަބައިމީހުންގެ އަނބިދަރިން ނަރަކައިން ސަލާމަތްކުރާށޭ. މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ވަރަށް މުހިއްމު ވާހަކައެއް. މިކަން އަޅުގަނޑުމެންނަށް މިކަމުގެ ބޮޑުކަން ތަޞައްވުރު ކުރެވިދާނެ ކުޑަކުޑަ މިސާލަކުން. ނަރަކައިގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. ނަރަކަޔަކީ އެހާ ކިހާ ވަރެއްގެ ވޭންދެނިވި ތަނެއްކަން އަޅުގަނޑުމެންނަށް ތަޞައްވުރުވެސް ކޮށްލަން ނޭނގެ. އެފަދަ ތަނެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. މިސާލަކަށް އަޅުގަނޑުމެން ވިސްނަމާ ހިނގާ، އަޅުގަނޑުމެންގެ ދަރިޔަކު މި ބިންމަތީގަ އަޅުގަނޑުމެންގެ ދަރިޔަކު ކޮންމެވެސް ގޮތެއްވެގެން އަލިފާންގަނޑަކަށް ވެއްޓޭ ކަމަށް ވެއްޖިއްޔާ، ދެން އަޅުގަނޑުމެން އެ ކުއްޖާ ސަލާމަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ފުރާނަޔަށްވުރެ ވެސް އިސްކަން ދޭނީ އެ ކުއްޖާ ސަލާމަތް ކުރުމަށް. އަޅުގަނޑުމެންގެ އަތުގަ ހުރި ހުރިހާ ފައިސާއެއް ވެސް ޚަރަދު ކުރާނީ އެކަމަށް. އެހާވެސް ބޮޑު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން އެކަން ދެކޭނަމަ. އެހެން ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ މިކަމުގެ ބޮޑުކަން. މިއަދު އަޅުގަނޑުމެންނަށް މާ ބޮޑަކަށް މިކަން ތަޞައްވުރު ނުކުރެވި ހިނގާދާނެ. އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބޭފުޅުންނަށް މާ ބޮޑަށް މިކަން ތަޞައްވުރު ނުކުރެވި ހިނގާދާނެ. އެކަމު މި އާޔަތުގަ މި އަންގަވާ ވާހަކަޔަކީ ވަރަށް މުހިއްމު ވާހަކައެއް. އެހެންވެ، މިކަމާ ދޭތެރޭގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަންޖެހޭ. އިހަށްދުވަހު އަޅުގަނޑުމެންނަށް މި އިވުނީ ޔޫކްރޭންގެ ހަނގުރާމަ ފެށިގެން އާއިރު، ނުވަތަ ފެށެން ކާރިވީއިރު، ޔޫކްރޭންގަ ތިބި ދިވެހި ކިޔަވާ ކުދިން ސަލާމަތް ނުވެގެން، އެތަނުން ނުނިކުމެވިގެން އުޅެން ޖެހުނު ހާލު. އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ހިތަށް އަދި ތަޞައްވުރު ނުކުރެވުނު ކަމުގަވިޔަސް، އެކުދިންގެ ހިތްތަކަށް ހާދަހާ ބިރުވެރިކަމެއް ވަންނާނެ. ސަލާމަތްވާނެ ކަމުގެ އެއްވެސް ކަހަލަ އުއްމީދެއްވެސް ހަގީގަތުގަ ނޯންނަ. ހަނގުރާމަ ފެށުމުގެ ކުރިން ސަލާމަތްވީ ކުދިންގެ އިތުރުން، ހަނގުރާމަ ފެށިގެން އިހަށްދުވަހާ ހަމަޔަށް، އިއްޔެއާ ހަމަޔަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ބައެއް ކުދިން ސަލާމަތް ނުވެ. އެހެންނަމަވެސް މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅުން ހުރިހާ ކުދިން ވެސް ސަލާމަތް ހިސާބަކަށް ހިނގައްޖެ. އަލްޙަމްދުލިއްލާހް. ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ، އެކުދިންގެ ހިތަށް ބިރުވެރިކަން ވަންނާނެ މިންވަރު. ހަނގުރާމައިގެ ހުޅުގަނޑު ޔޫކްރޭންގެ ރަށްތަކުގަ ރޯވެފަ ހުރި މިންވަރު އަޅުގަނޑުމެންގެ ލޮލުން މި ފެންނަނީ. އެހެންވެ، އެހާވެސް ބިރުވެރި ކަމެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. ނަރަކައިގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެންގެ ތަޞައްވުރަށް ގެންނަންވީ މި ކުޑަކުޑަ ކަންތައްތަކުގެ ވާހަކަ. މިފަދަ ކުޑަކަމެއްގެ ވާހަކަ. ކުޑައެއްނު، ބޮޑު. އެހެންނަމަވެސް ނަރަކަ އެއީ މާ ބިރުވެރި، މާ ވޭންދެނިވި ތަނެއް. އެހެންވެ މާ ބޮޑަށް ވިސްނަން އެބަޖެހޭ އެތަނުން އަޅުގަނޑުމެންގެ ދަރިން ސަލާމަތް ކުރުމަށްޓަކާ. އަޅުގަނޑުމެން ދަރިން އެކަންޏެއްނު، އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ ދަރިން ސަލާމަތް ކުރުމަށްޓަކާ. އެކަން ކުރެވޭނީ އަޅުގަނޑުމެން އެކަމަށް މަސައްކަތްކޮށްގެން. ދަރިންގެ ޙައްޤުތައް، އިސްލާމް ދީނުގައިވާ ދަރިންގެ ޙައްޤުތައް ފުރިހަމަޔަށް އަޅުގަނޑުމެން އަދާކޮށްގެން. ލޮބެތި އަޚުންނާ އުޚްތުން، މިއަދު އަޅުގަނޑުމެން މި އުޅޭ ދުނިޔެއަކީ ކުރީގެ ދުނިޔެއާ ވަރަށް ތަފާތު ދުނިޔެއެއް. އަޅުގަނޑުމެން ކުޑައިރު، އަޅުގަނޑުމެންގެ މައިންބަފައިން އަޅުގަނޑުމެންނަށް އެދުރުގެތަކަށް ގޮސް ކީރިތި ޤުރުއާން ދަސްކޮށްދީ ހަދާ. މިއަދުވެސް އެކަން ނެތް ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. އެހެންނަމަވެސް، އެ ޒަމާނުގަ، އެ ޒަމާން ވަރަށް ތަފާތޭ މި ޒަމާނާ. ކޮބާތޯ ތަފާތަކީ؟ މި ޒަމާން މިއޮތީ އަޅުގަނޑުމެން މި ކިޔާ ގޮތަށް ބަވަނަވެފަ. މުޅި ދުނިޔެ މިއޮތީ ލާމެހިފަ. ހުރިހާ ސަޤާފަތެއް މިވަނީ އެއް ސަޤާފަތު އަނެއް ސަޤާފަތަށް އައިސް ގުޅި ލާމެހި. އެހެންވީމަ، އެކަހަލަ ދުނިޔެއެއްގަ އަޅުގަނޑުމެންގެ ކުދިން ބެލެހެއްޓުމަކީ އެއީ އެއްގޮތަކަށްވެސް ކުޑަކަމެއް ނޫން. ތަފާތު ނޭދެވޭ ކަންތައްތަކުން އަޅުގަނޑުމެންގެ އިސްލާމީ ސަޤާފަތާ ނުގުޅޭ އެތައް ކަމެއް އަޅުގަނޑުމެންގެ ތެރެއަށް އައިސް ވަންނާނެ. އެހެންވީމަ، އެކަންކަމުން އަޅުގަނޑުމެންގެ ކުދިން ސަލާމަތް ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް، އިހުގަ އަޅުގަނޑުމެންގެ މައިންބަފައިން ކުރި މަސައްކަތަށްވުރެ މާ ބުރަވާނެ. އެހެން މީ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަވެސް ދަނެގަންނަން ޖެހޭ ކަންތައްތައް. މިއަދު ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ، އަޅުގަނޑުމެންގެ ދަރިންނަށް އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ޙައްޤުތަކަކީ ކޮބައިތޯއޭ؟ މި ސުވާލު ވަރަށް މުހިއްމު ސުވާލެއް. އެކުދިންނަށް އައިޕެޑް ގަނެދިނުންތޯ؟ އެކުދިންގެ އަމިއްލަ ބަހުގެ ކުރިން، އަމިއްލަ ބަހަށްވުރެ ކުރިން އެކުދިންނަށް އިނގިރޭސި ބަސް ދަސްކޮށްދިނުންތޯ؟ ބޭރު ބަހެއް ދަސްކޮށްދިނުންތޯ؟ އެކުދިންނަށް މިޒަމާނުގެ އިލެކްޓްރޯނިކް ގޭމްތައް ކުޅެން ދަސްކޮށްދިނުންތޯ؟ ބޮޑުވެ ފުރާވަރަށް އެޅިފައިވާ ކުދިން ޕިކްނިކް ދަތުރުގަ އެކީ ގޮސް ގައިގޯޅިވެގެން އުޅުމަށް ދޫކޮށްލުންތޯ؟ ބޮޑުވެ ފުރާވަރަށް އަޅާފައިވާ ކުދިން އައުރަ ނިވާ ނުވާ ގޮތަށް އަޅުގަނޑުމެން އެކުދިންނަށް ހެދުން ގަނެދިނުންތޯ؟ މީތޯ އެކުދިންގެ ޙައްޤުތަކަކީ؟ މީ އަޅުގަނޑުމެން މިއަދު ވިސްނާލަން ޖެހޭ ކަންތައްތައް. އާދެ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، ދަރިން ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާއިރު، އެ ދަރިން ތިބެނީ ފިޠުރަތުގެ ސާފު ގޮތުގަ. ފިޠުރަތުގެ ސާފު ގޮތުގަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، كل مولود يولد على الفطرة. ކޮންމެ ކުއްޖަކުވެސް ދުނިޔެއަށް އަންނަނީ ފިޠުރަތުގެ ސާފު ގޮތުގައޭ. فأبواه يهودانه أو ينصرانه أو يمجسانه. ދެން އެކުދިން ނަޞާރާކޮށް، ޔަހޫދީކޮށް، މަޖޫސީކޮށް ހަދަނީ އެކުދިންގެ މައިންބަފައިން. އެހެންވެ، މީ އަޅުގަނޑުމެން މިއަދު ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަމެއް. ދަރިންގެ ފިޠުރަތު ގެއްލިގެންދާ ފަދަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަށް ކުރެވިއްޖެނަމަ، އެ ދަރިންގެ ޙައްޤުތައް އެންމެ އެކަށީގެންވާ ގޮތުގަ އަޅުގަނޑުމެންނަކަށް އަދައެއް ނުކުރެވޭނެ. ފިޠުރަތަކީ އެއީ ކޮބާތޯ ފިޠުރަތަކީ؟ މިއަދު ބައެއް މީހުން ފިޠުރަތުގެ މާނަ އެބަ ކުރޭ، އެކުދިން ދުނިޔެއަށް އަންނައިރު ސިކުނޑީގަ އެއްވެސް އެއްޗެއް ނުހުންނާނެ ކަމަށް. ސިކުނޑިއަކީ ހުދު ސާފު ކަރުދާސް ގަނޑެއްކަމަށް. ނޫން، އެއްގޮތަކަށް ވެސް އެހެން ނޫން. ފިޠުރަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކާއިނާތުގަ ލައްވާފައިވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންވުމުގެ އުޞޫލު. ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ، ކޯޗެއްތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަން ނުވަނީ؟ ހުރިހާ އެއްޗެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންވޭ. އެކަމަކު އިންސާނާއަށް ދެއްވި އިޚްތިޔާރުން އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަން ނުވެ މަގުފުރެދިގަންނަނީ. އެހެން ހުރިހާ ތަކެތި ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންތެރިކަން އަދާކުރުމުން. ތަރިތަކާ، އުޑާ، ބިމާ، ކަނޑާ، ވަޔާ، މި ހުރިހާ އެއްޗެހި ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފުރިހަމަ ކިޔަމަންތެރިކަމުގެ ދަށުގަ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވަނީ، فطرة الله التي فطر الناس عليها لا تبديل لخلق الله ذلك الدين القيم. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުން އެ ފިޠުރަތުގެ މަތީގަ ހެއްދެވި ގޮތް އެއީ ފިޠުރަތަކީ. އެހެންވީމަ މީސްތަކުން ދަރިން އުފަންވެގެން އަންނައިރު ތިބެނީ ފިޠުރަތުގެ ސާފު ގޮތުގަ. އެހެންވެ އެ ފިޠުރަތު ގެއްލިގެން ދަނީ. އެއީ އިސްލާމް ދީނޭ އަޅުގަނޑު މި ކިޔަނީ އެ ފިޠުރަތަށް. އެހެންވީމަ އިސްލާމް ދީނާ އެ ފިޠުރަތާ އެއްވެސް ކަހަލަ ތަޢާރުޟެއް ފުށުއެރުމެއް ނެތް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ދަރިންނަށް އިސްލާމް ދީން ހުއްދަކުރާ ރީތި ނަމެއް ދިނުމަކީ މައިންބަފައިންގެ މައްޗަށް އޮތް ވަރަށް މަތިވެރި ޙައްޤެއް. ނަން ދިނުމާ ގުޅޭ ގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަވޭ. ޙަދީޘް ކުރައްވަނީ، إنكم تدعون يوم القيامة بأسمائكم وأسماء آبائكم فأحسنوا أسماءكم. މާނަޔަކީ، ތިޔަބައިމީހުންނަށް ޤިޔާމަތް ދުވަހުން ގޮވާލެވޭނީ ތިޔަބައިމީހުންގެ ނަމުންނާ ތިޔަބައިމީހުންގެ ބައްޕައިންގެ ނަމުންނޭ. އެހެންވީމަ ތިޔަބައިމީހުންގެ ނަން ރީތި ކުރާށޭ. އެހެންވެ ދަރިންނަށް ދޭ ނަމަކީ އެއީ ރީތި ނަމަކަށް ވާންޖެހޭ. އޭގެ މާނަޔަކީ އިސްލާމް ދީން ހުއްދަކުރާ ރީތި ނަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބައެއް އިރުޝާދުތަކުގަ އެބަވޭ ނަން ދޭންވީ ގޮތާ އެއްޗެއް. އޭގެ ތެރޭގަ އެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވާ ނަމަކީ ޢަބްދުﷲ، ޢަބްދުއްރަޙްމާން. ފިރިހެން ކުދިން. ޝިރުކުގެ ނަންތައް ދިނުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ މަނާ ކުރައްވާފަ. އަދި ހަމަ އެހެންމެ މާނަ ނުބައި ނަންތައް ދިނުން ވެސް ވަނީ މަނާ ކުރައްވާފަ. އެހެންވީމަ އެކަންކަމުން އަޅުގަނޑުމެން ދުރުވެގަންނަން ޖެހޭ. ނަމަވެސް މިއަދު އަޅުގަނޑުމެން މި ނަން، ދަރިންނަށް ނަން ދިނުމުގެ ޙައްޤު އަދާ ކޮށްދެނީ ކިހާ މިންވަރަކަށްތޯ، އިސްލާމް ދީނުގަ އޮތް ގޮތަށްތޯ އެކަން އަޅުގަނޑުމެން މި ކުރަނީ؟ މިއަދު އަޅުގަނޑުމެން މިކަމާ ދޭތެރޭގަ ވިސްނާ ފިކުރު ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑަކީ ވެސް ފޯމްތަކުގަ ސޮއިކުރާ މީހެއް، ނަން ފޯމްތަކުގަ. ވަރަށް އުނދަގޫ ކަމެއް މީ އިނގޭތަ މިއަދު. އަޅުގަނޑުމެން ބޮޑުވެގެން އައިރު ކުއްޖަކަށް ނަން ދިނުމަކީ އެއީ ހަމަ ފެންތައްޓެއް ބޯލުން ކަހަލަ ކަމެއް. މިއަދު ބައެއް މީހުން އައިސް އެބަ ބުނޭ، ރަނގަޅު ނަމެއް ހޯދާދޭށޭ. ބުނެގެން ޢަރަބި އަކުރުގެ ކޮންމެ އަކުރަކުން ފަސްވަރަކަށް ނަން ލިޔެދިނީމަ، ކޮންމެ އަކުރަކުން، އެންމެ އަކުރަކުން ނޫން އިނގޭތަ؟ ކޮންމެ އަކުރަކުން ފަސްވަރަކަށް ނަން ލިޔެދިނީމަ، އަނެއް ދުވަހަށް އައިސް މި ބުނަނީ މީގެ ތެރޭގަ ނެތޭ އަދި ކަމުދާ ނަމެއް. لا حول ولا قوة إلا بالله. ކިހިނެއްތޯ ހަދާނީ؟ ދެން މިވާގޮތަކީ ކޮންމެވެސް މީހެއްގެ ނަމެއް މި އޮންނަނީ. އެހެންތާ ވާނީ، ޢަރަބި އަކުރު ނަމަވެސް، ޢަރަބި ލަފްޒުތައް ވެސް ހުންނާނީ ވަކި ޢަދަދަކަށް. އެއަށްވުރެ ގިނައެއް ނުވާނެ، އެހެންނޫންތޯ؟ ދެން އެހެން ނޫނިއްޔާ ޖެހޭނީ ޢަރަބި ލަފްޒުތައް ހަދަން، އުފައްދަން. މިފަދަ ކަންތައްތައް މި ދިމާވަނީ. ދަންނަވަންތޯ، ބައެއްފަހަރު އަހަރު ދެއަހަރު ވެގެން އެބަދޭ ނަން ނުދެވިގެން. ނަން މަންމަޔާ ބައްޕަޔަށް ހިތްހަމަޖެހޭ ނަމެއް ފާސް ނުވެގެން، ނުވަތަ ނުދެވިގެން، ނުހޯދިގެން. މި ކިހާ ދެރަކަމެއްތޯ؟ މީތޯ ހަތްދުވަހުން ނަންދޭން އަންގަވާފަ މިވަނީ. ހަތްވަނަ ދުވަހަކީ އެއީ ނަންދޭން ޖެހޭ ދުވަސް. އެކަމަކު އަހަރު ދެއަހަރު ދުވަސް އަޅުގަނޑުމެން މި ހޭދަކުރަނީ އެކަމުގަ. ނަން ނުދެވި. އެހެންވެ، މީ ޙައްޤު އަދާކުރުންތޯއޭ ސުވާލަކީ. މިކަންތައްތަކާ ދޭތެރޭގަ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން އެބަޖެހޭ. އާދެ، އިސްލާމީ ޢަޤީދާގެ މަތީގަ ދަރިން ބޮޑުކޮށް، އެ ދަރިންނަށް އިސްލާމީ ތަޢުލީމާ އަދި ދުނިޔަވީ ތަޢުލީމުގެ ތެރެއިން ވެސް އެކުދިން ބޮޑުވެގެން އެކި އެކި ފަންނުގަ މަސައްކަތް ކުރާނެ ތަޢުލީމު ހޯދާ ދިނުމަކީ މައިންބަފައިންގެ ބޮލުގަ އެޅިފައިވާ ވަރަށް ބޮޑު ޙައްޤެއް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، علموا أولادكم ثلاث خصال. ތިޔަބައިމީހުންގެ ދަރިންނަށް ތިން ކަމެއް ތިޔަބައިމީހުން ދަސްކޮށްދޭށޭ. ތިން ކަމަކަށް މަގު ދައްކާދޭށޭ. حب نبيكم وحب آل بيته وتلاوة القرآن. ތިޔަބައިމީހުންގެ ނަބިއްޔާޔަށް ލޯބިކުރުމާ، އެ ނަބިއްޔާގެ އާލުންނަށް ލޯބިކުރުމާ، އަދި ޤުރުއާން ކިޔެވުމަށް ލޯބިކުރުން އެކުދިންގެ ކިބާގަ ހަރުލައްވާދޭށޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި އަންގަވަނީ. މި ތަޢުލީމުގެ ތެރެއިން ނޫނީ މިކަން ކުރެވޭނެތޯ؟ ނުކުރެވޭނެ. މީ އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅިފައިވާ ވަރަށް ބޮޑު ޙައްޤެއް ޙަޤީޤަތުގަ އިނގޭތޯ؟ މި ޙަދީޘާ ދޭތެރޭގަ އަޅުގަނޑުމެން ކުޑަކޮށް މަތިމަތިން ވިސްނާލާފަ ދޫކޮށްލައިގެން ކަމަކު ނުދޭ އިނގޭތޯ؟ މި ޙަދީޘަކީ ވަރަށް ގިނަ މާނަ މީގަ އެކުލެވިފައިވާ ޙަދީޘެއް. ފުންކޮށް ވިސްނަން ޖެހޭ ޙަދީޘެއް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކޮންމެ ޙަދީޘަކީ އަޅުގަނޑުމެން އެއާ ދޭތެރޭގަ ފުންކޮށް ވިސްނަން ޖެހޭ ޙަދީޘެއް. މީގެ މާނަޔަކީ ކޮބައިތޯ؟ حب نبيكم وحب آل بيته. އަދި ބައެއް ނައްޞުތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ އެކަލޭގެފާނުންގެ އަޞްޙާބުންގެ ސީރަތު ވެސް އެ ކުދިންނަށް ދަސްކޮށްދޭން ޖެހޭކަން އަޅުގަނޑު. އެހެންވީމަ ސީރަތުގެ ޒަރީޢާއިން، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސީރަތުގެ ޒަރީޢާއިން އަޅުގަނޑުމެން އެބަ ޖެހޭ އެކުދިންނަށް އެކަލޭގެފާނުންގެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ލޯބި ޖެއްސުން، އަދި އަހުލު ބައިތުންގެ ލޯބި ޖެއްސުން، އަދި އަޞްޙާބު ބޭކަލުންގެ ލޯބި ޖެއްސުން. އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ އެކަން ކުރަން. ކޮބައިތޯ ބޭނުމަކީ؟ ވަރަށް މުހިއްމު ބޭނުމެއް މީގެ އެބައޮތް. އެއީ އެބޭކަލުން މި ގެންނެވި ދީން، އެބޭކަލުންނަކީ ކިހާ ވަރެއްގެ ބައެއްތޯ އެންމެ ކުޑަ އިރުއްސުރެ އެކުދިންގެ ހިތްތަކުގަ ހަރުލެއްވުން. މިހާރު ބޮޑުވެގެން އަންނައިރު މި ވާގޮތަކީ، އެކުދިންގެ ހިތްތަކުގަ ހަރުލާނެ، އެކުދިން ކިޔާ އެއްޗިހީގަ އުޅޭ ބަޠަލުން، ކެރެކްޓަރުން، އަޅުގަނޑުމެން އެކުދިންގެ ބަހުން ބުނާނަމަ، ހަރުލާނެ. އެމީހުންނަށް ލޯބިކުރަން ފަށާނެ. މި ޒަމާނުގަ އަޅުގަނޑުމެން ވިސްނާލާ އިރު، މިވާގޮތަކީ ގިނަ ފަހަރަށް ޒުވާނުން ލޯބިކުރާ ކެރެކްޓަރުންނަކީ ކޮންކަހަލަ ބައެއްތޯ އެއީ؟ ސުޕަމޭން، ބެޓްމޭން، އަޔަންމޭން، މިކަހަލަ ކެރެކްޓަރު ނޫނީ ކޮންމެސް މޮޅު ކުޅުންތެރިއެއް، ރޮނާލްޑޯ، އަނެކަކު ކޮންމެސް އެކަހަލަ ކުޅުންތެރިއެއް، މަޝްހޫރު މީސްމީހުން. އެކުދިން ބޮޑުވެގެން އަންނައިރު އެ ލޯބި މި ޖެހެނީ ހަގީގަތުން. ކުޅިވަރު ބަލާ ކުއްޖަކު ވެއްޖިއްޔާ ވަރަށް ބޮޑަށް އެއްކަލަ އެ ކުޅަދާނަ ކުޅުންތެރިން ބަތަލުން ބަލާނެ. ހަމަ އެގޮތަށް މި ކާޓޫނާ މި އަނެއް ގޭމް، އިލެކްޓްރޯނިކް ގޭމް ބަލާ ކުދިން އެއްޗިހީގަ އުޅޭ ކެރެކްޓަރުންނަށް ވަރަށް ލޯބި ކުރާނެ. އެ ލޯބި ޖެހިއްޖިއްޔާ ދެން ވާ ގޮތަކީ ވަރަށް ބޮޑަށް އެކަމަށް އެކުދިންގެ ވިސްނުން ދަނީ. އަބަދުވެސް އެކަމުގަ އުޅޭނެ. އެހެންވީމަ އޭގެ ކުރީގަ އަޅުގަނޑުމެން މި ހަގީގަތުގަ މި ކުދިން މި މިސާލަކަށް މި އަނެއް މި ދެންނެވި ބެޓްމޭނާ، އަޔަންމޭނާ މިކަހަލަ މީހުންނަކީ ހަގީގީ ބައެއްވެސް ނޫނޭ އިނގޭތޯ. އެ ކުޅެފަ ހުންނަ އެއްޗެއް. ޚިޔާލީ ބައެއް. އެހެންވީމަ އެކަހަލަ ޚިޔާލީ ބަޔަކު އަޅުގަނޑުމެންގެ ދަރިންގެ ކެރެކްޓަރުންނަށް އަޅުގަނޑުމެން ހަދާފިއްޔާ، ދެން އެކުދިންގެ ހާލަކީ ކޮބައިތޯއޭ ސުވާލަކީ. އެހެންވީމަ އޭގެ ކުރީގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ، އަޅުގަނޑުމެންގެ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އެކަލޭގެފާނުންގެ އަޞްޙާބުން ކުޅުއްވާފައިވާ މަތިވެރި ދައުރު، އެކަލޭގެފާނުން އެބޭކަލުންގެ މަތިވެރި ދައުރު އެކުދިންގެ ހިތަށް ވައްދާނެ. އޭރުން އެކުދިން ބަޠަލުންގެ ގޮތުގަ ދެކޭނީ ކޮންބައެއްތޯ؟ އެބޭކަލުން. ކޮންފަދަ މަތިވެރި ޤުރުބާނެއް އެބޭކަލުން ވެވަޑައިގަތީ މި ދީން އަޅުގަނޑުމެންނާ ހަމައަށް ފޯރުކޮށްދެއްވުމަށް. އެހެންވެ ސީރަތުގެ ޞަފްޙާތަކުން އަޅުގަނޑުމެން އެބޭކަލުންގެ ވާހަކަ ކިޔާލީމަ، ބައެއްފަހަރު ހިތާމައިން ގޮސް ހިތް ހަލާކުވާ ހިސާބަށް އެބަދޭ، ރޮވޭ ހިސާބަށް އެބަދޭ، ލޮލުން ކަރުނަ އެބަ އާދޭ. އަނެއްބައި ފަހަރު އުފަލުން ގޮސް މީހާ ފުރިގެންދޭ. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ ފުރަތަމަ މައްކާގަ ދަޢުވަތު ފެއްޓެވި ދުވަސްވަރު ކިހިނެއްތޯ ކަންތައް ވެގެން ދިޔައީ؟ މައްކާގެ މުޝްރިކުން އީމާންވީ މީހުންނަށް ނުކުރަނީ ކޮންކަހަލަ އަނިޔާއެއްތޯ؟ އޭގެ ތެރެއިން ބައެއް މީހުން ޝަހީދު ވެގެން ދިޔައީ ބައެއް ބޭކަލުން. އޭގެ ތެރޭގަ އަންހެނުން ވެސް ހިމެނޭ ގޮތުން ޝަހީދު ވެގެން ދިޔައީ. އެންމެ ފަހުން ހިޖުރަ ކުރަން އެންގެވި. ހިޖުރައަށް ވަޑައިގެން މަދީނާގަ އިސްލާމީ ދައުލަތެއް ބިނާ ކުރައްވާ، އެކަލޭގެފާނުންގެ ޙަޔާތް ނިމި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދަތުރު ކުރެއްވުމަށް ފަހު، ދެން ފެނިގެން ދިޔައީ އެކަލޭގެފާނު އެ ކުރެއްވި މަސައްކަތްޕުޅުގެ ނަތީޖާ. ބޮޑު ސިންގާ ޙަޟާރަތެއް ބިނާވެގެން ދިޔަތަން، އިސްލާމީ ޙަޟާރަތެއް ބިނާވެގެން ދިޔަތަން. މި ވާހަކަތައް އަޅުގަނޑުމެން ސީރަތުގެ ޞަފްޙާތަކުން ކިޔާލީމަ އަޅުގަނޑުމެން ހަމަ ހައިރާންވެ އަންތަރީސްވެ. ކޮންފަދަ އަބްޠާލުންތަކެއްތޯ އެކަލޭގެފާނުގެ އަރިހުގަ ސާބިތުވެ ތިއްބެވި ޞަޙާބީންނަކީ. އެހެންވީމަ، ކުދިން ކުޑައިރު އެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް ކިޔާ ނުދެވިއްޖެ ނަމަ، ދެން ވެގެންދާނެ ގޮތަކީ ކޮބައިތޯ؟ އޭގެ ބަދަލުގަ އެއްކަލަ އެކުދިން ބަލާ ކާޓޫނުތަކާ އެ އެއްޗިހިގެ ކެރެކްޓަރު، އެ ޚިޔާލީ އެއްޗިހި އެކުދިންގެ ލޯބިކުރާ އެއްޗިއްސަށްވާނެ، ތަކެއްޗަށްވާނެ. މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަމެއް. މި ޙަދީޘުގަ މި އަންގަވަނީ އެކަން އެގޮތަށް ދިމާ ވެދާނެތީ، އެންމެ ކުޑައިރުއްސުރެވެސް އެ ލޯބި ކުދިންގެ ކިބާގަ އަށަގަންނުވަން. މީ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަންތައްތައް. ދެން އޮތީ ކީރިތި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަމޫނާ އެއްބަލާއިރު، އެކަލޭގެފާނު ނަމޫނާ ނުދައްކަވަނީ ކޮން ކަމެއްގަތޯއޭ ސުވާލެއް. ހިތްތިރިކަމާ، ކެތްތެރިކަމާ، ޢަޒުމް ވަރުގަދަކަމާ، ކުޅަދާނަކަމާ، މިހެން ގޮސް ހުރިހާ ކަމެއްގަ އެންމެ ރީތި ނަމޫނާ ދައްކަވާފަ ވަޑައިގަތީ. އެހެން ތިބޭފުޅުން ވިސްނާ ވަޑައިގަންނަވާ އެކަލޭގެފާނު އެއީ އެންމެ ބޮޑު ބަޠަލްގެ ގޮތުގަ، ތިމަންނަ އެންމެ ލޯބިކުރާ މީހާގެ ގޮތުގަ، އިންސާނާގެ ގޮތުގަ ނަގާފިއްޔާ، ދެން އަބަދުވެސް އެ ކުއްޖަކު ކިޔާ ހިތްވާނީ އެކަލޭގެފާނުގެ ސީރަތު. އެކަލޭގެފާނު އުޅުއްވި ގޮތަށް އުޅޭ ހިތްވާނީ. އެއާ ޚިލާފަށް އެއްކަ ކާޓޫންތަކުގަ މި ދައްކާ ތަކެތި ކެރެކްޓަރަކަށް ވެއްޖިއްޔާ ދެން އެ ކާޓޫނުތަކުގަ އެ އުޅޭ އުޅުން އެ ކުދިން ވެސް އުޅޭ ހިތްވާނެ. މީ ތަފާތަކީ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر. ﷲ އާ އާޚިރަތް ދުވަސް އެދޭ މީހާޔަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ކިބާގަ ރީތި ނަމޫނާއެއްވޭ. އެހެން ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ، އެކަލޭގެފާނުގެ ނަމޫނާގަ އަޅުގަނޑުމެންގެ ކުދިން ހިފަންޖެހޭ މިންވަރު. އެހެންވީމާ، އެ ކުދިންނަށް އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ވަރަށް ބޮޑު ޙައްޤެއް އެ ކުދިންނަށް އިސްލާމް ދީން އުނގަންނާ ދިނުމާ އެކުގަ، އިސްލާމް ދީނުގެ ތެރެއިން ކީރިތި ޤުރްއާނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސީރަތާ އަދި އަޞްޙާބު ބޭކަލުންގެ ސީރަތު އުނގަންނައި ދިނުން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ. އަދި މި ޙަދީޘުގެ އެބައޮތް ކީރިތި ޤުރްއާނަށް ލޯބި ޖައްސާ ވާހަކަ. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، ކީރިތި ޤުރްއާނަކީ އެއީ އޭގެ ކުރިމަތިން ވެސް، އޭގެ ފަހުން ވެސް ބާޠިލެއް އަންނާނެ އެއްޗެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ވާހަކަ ކީރިތި ޤުރްއާނުގަ ބަޔާން ކޮށްދެއްވާފަވޭ. لا يأتيه الباطل من بين يديه ولا من خلفه. އޭގެ ކުރިމަތިން ވެސް، އޭގެ ފަހަތުން ވެސް ބާޠިލެއް ނާންނާނެ. އެހެންވީމަ، ކުރިމަތިންނާ ފަހުން، އޭގެ މާނަޔަކީ ކުރިމަތިންނޭ މިތާނގަ މިއޮތް ބަސްފުޅަކީ، ކީރިތި ޤުރްއާން ބާވާލެއްވުމުގެ ކުރީގަ ހިނގާފަ ހުރި ޙާދިސާތައް ވެސް ކީރިތި ޤުރްއާނުގަ ބަޔާންވެގެން އައިއްސަވޭ. އެހެންވީމަ، އެ ކީރިތި ޤުރްއާނުގަ ބަޔާންވެފައިވާ ގޮތާ ޚިލާފަށް އެއްވެސް ކަމެއް ކުރީގަ ހިނގި ކަންތައްތައް ހިނގާފައެއް ނޯންނާނެ. ޤުރްއާނާ ހަމަ ބަރާބަރަށް އެއްގޮތަށޭ އެކަންކަން ހިނގާފަވާނީ. އަދި ފަހުން ހިނގަން ހުރި ކަންތައްތައް ވެސް ހިނގާނީ ކީރިތި ޤުރްއާނުގަ އަންގަވާފައިވާ ގޮތަށޭ. މިއަދު އަޅުގަނޑުމެންނަށް އެކަމުގެ ހެކިތައް ފެންނަމުން މިދަނީ. އިނގޭތަ؟ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އާޔަތެއްގަ އަންގަވާފަވޭ، سنريهم آياتنا في الآفاق وفي أنفسهم حتى يتبين لهم أنه الحق. އެބައިމީހުނަށް ތިމަން އިލާހު އުދަރެސްތަކުންނާ އެމީހުންގެ އަމިއްލަ ނަފްސުން ދައްކަވާނަމޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން، ކުޅަދުންވަންތަކަމުގެ ހެކިތައް. އެއީ ޙައްޤުކަން އެމީހުނަށް އެނގި ޤަބޫލު ސާބިތު ވެއްޖައުމަށް ދާންދެން ދައްކަވާނަމޭ. އެހެންވީމަ، ޤުރްއާން ބާވައިލެއްވުމުގެ ކުރީގަ، ފަހުން ހިނގާނެ ކަންތައްތަކުގެ ވާހަކަ މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ. އެހެންވީމަ، އޭރު ޤުރްއާނުގަ އަންގަވާފައިވާ އެންގެވުންތަކާ އެއްގޮތަށް މިއަދު ސައިންސުގެ ހޯދުންތަކުން މިދަނީ ކަންކަން ހޯދަން. ނިކަން ބައްލަވާ. އެހެންވީމަ، އެވަރުގެ ފޮތެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު ދޮގުވާނެތޯ؟ ދޮގެއް ނުވާނެ ދުވަހަކުވެސް. އެ ބާވާލެއްވުނީ ޢަރަބީންގެ ތެރެއަށް އެންމެ ދޫފަރިތަ، އެންމެ ފަސާޙަތްތެރި ޢަރަބީންގެ ތެރެއަށް. އެމީހުނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ފޮތެއް ނުވަތަ އެފަދަ ސޫރަތެއް އެމީހުން ގެނެސް ގަތުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޗެލެންޖް ކުރެއްވި. ގެނެވުނުތޯ؟ ނުގެނެވުނު. ނުގެނެވޭނެ އިނގޭތޯ؟ ކިހިނެއްތޯ ގެންނާނީ؟ އެހެންވެ އެފަދަ ފޮތެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެހެންވެ ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ، އަޅުގަނޑުމެންގެ ތުއްތު ކުދިންނަށް ކީރިތި ޤުރުއާން އަޅުގަނޑުމެން އުނގަންނައިދޭން ޖެހޭ ގޮތަށް އުނގަންނައިދެވިއްޖިއްޔާ، ކީރިތި ޤުރުއާނަށް އެ ކުދިން ލޯބިކުރާނެ. އެކުދިން ލޯބިކުރާނެ ކީރިތި ޤުރުއާން. އެ ޙައްޤު ފުރިހަމަޔަށް އަދާ ނުކުރެވިއްޖިއްޔާ މާދަމާ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މަސްއޫލުވާން ޖެހޭނެ. އެއީ މި ދެންނެވި ވާހަކައެއް. އާދެ، އަދިވެސް އެހެން ނުކުތާއެއް ފާހަގަކޮށްލާފަ އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ. އެއީ، ﷲ އާ ﷲގެ ރަސޫލާގެ ލޯތްބަށްވުރެ އެއްވެސް ފަރާތެއްގެ ލޯބި މީހެއްގެ ކިބާގަ ބޮޑުވެއްޖެ ނަމަ، އެ މީހާޔަށް އެ ކުރެވެނީ ކޮން ކަމެއްތޯ؟ މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ވަރަށް މުހިއްމު ނުކުތާއެއް. ޢުމަރުގެފާނު އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން، އެކަލޭގެފާނުންގެ އަރިހުގަ މި ދަންނަވަނީ، އޭ ﷲގެ ރަސޫލާއޭ، ތިމަންކަލޭގެފާނުގެ ނަފްސު ފިޔަވާ، ދެން ތިމަންކަލޭގެފާނު އެންމެ ބޮޑަށް ލޯބިވެ ވަޑައިގަންނަވާ ފަރާތަކީ ﷲ އާ ﷲގެ ރަސޫލާއޭ. ﷲގެ ރަސޫލާ އެންމެ ބޮޑަށް ލޯބިވެވަޑައިގަންނަވާ ފަރާތަކީ ﷲ ކަލޭގެފާނޭ. ތިމަންކަލޭގެފާނުގެ ނަފްސު ފިޔަވާ، ދެން ތިމަންކަލޭގެފާނު އެންމެ ބޮޑަށް ލޯބިވެވަޑައިގަންނަވާ ފަރާތަކީ ކަލޭގެފާނޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ ކީކޭތޯ؟ ޢުމަރުގެފާނޭ، އަދި ކަމަކު ނުދޭ. އެފަދަ ޢިބާރާތެއް ބޭނުން ކުރެއްވި. ދެން އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވީ، އެހެންކަމަށް ވެއްޖިއްޔާ ތިމަންކަލޭގެފާނު އެންމެ ބޮޑަށް ލޯބިވަޑައިގަންނަވަނީ، މީސްތަކުންގެ ތެރެއިން އެންމެ ބޮޑަށް ލޯބިވަޑައިގަންނަވަނީ ކަލޭގެފާނު ދެކެ. ދެން ޙަދީޘް ކުރެއްވީ، މިހާރު ފުދިއްޖެ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ﷲ އާ ﷲގެ ރަސޫލާގެ އަށްވުރެ އަޅުގަނޑުމެން އެހެން ފަރާތަކަށް ލޯބި އަޅުގަނޑުމެންގެ އޮވެއްޖިއްޔާ، އެއްގޮތަކަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ޤަބޫލެއް ނުކުރައްވާނެ އަޅުގަނޑުމެން ފަރާތުން. އެއީ ކީއްވެގެންތޯ؟ އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ލޯބިވާން ޖެހޭ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ ލޯބި އެހެން އެއްވެސް ފަރާތަކަށް ދެވިއްޖިއްޔާ އަޅުގަނޑުމެންނަށް އެ ކުރެވެނީ ޝިރުކު. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ومن الناس من يتخذ من دون الله أندادا يحبونهم كحب الله. އާދެ، މާނައީ، ﷲ ފިޔަވާ އެކަލާނގެއާ އެއްފަދަ ޝަރީކުންތަކެއް ބަލައިގަންނަ ބަޔަކު މީސްތަކުންގެ ތެރެއިން ވޭ. ﷲ ދެކެ ލޯބިވާ ފަދައިން އެއުރެން އެ ޝަރީކުން ދެކެ ލޯބިވޭ. އެހެންވީމަ ތިބޭފުޅުން އަދިވެސް ފުންކޮށް ވިސްނާވަޑައިގަންނަވާ މި ލޯބީގެ ހަގީގަތް. ލޯތްބަކީ ހަގީގަތުގަ އަޅުކަމާ ވަރަށް ބޮޑަށް ގުޅިފައިވާ އެއްޗެއް. އަޅުކަމުގެ ބައެއް ލޯތްބާ، ﷲ އަށް ބިރުވެތިވުމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ކަންކަމަށް އެދުމާ، ކަންކަން ޙާޞިލު ކުރުމުގެ އެދުންވެރިކަން މީހާގެ ކިބާގަ އޮތުމާ. އެހެންވީމަ، އަޅުގަނޑުމެން އެ އިޙްސާސް އަޅުގަނޑުމެންނަށް ނުކުރެވޭ ކަމަށް ވެއްޖިއްޔާ، ﷲ ފިޔަވާ އެހެން ފަރާތްތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން އެދެން ޖެހޭ އެދުމާ، އޮންނަން ޖެހޭ ލޯތްބާ އެހެން ފަރާތްތަކަށް ދެވޭ ކަމަށް ވެއްޖެޔާ އެ ވަރަށް ބޮޑު މައްސަލަޔަކަށް ވެގެންދާނެ. އެންމެ ލޯބިވާން ޖެހޭ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ﷲ އަށް އަޅުގަނޑުމެންނަށް ލޯބި ދެވިއްޖިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހުރިހާ ކަމަކަށްވެސް އަޅުގަނޑުމެންނަށް ލޯބި ދެވޭނެ. އެ އިލާހު އަމުރު ކުރައްވާފައިވާ ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން އެއްވެސް ކަހަލަ ޖެހިލުމެއް ނެތި، އުފަލާ ހިތްހަމަޖެހުމާއެކު އެކަންކަން ކުރަމުން ގެންދާނެ. އަދި ހަމަ އެހެންމެ ނަހީ ކުރައްވާފައިވާ ހުރިހާ ކަމަކުން ދުރުވެގަންނާނެ. މީ ހަގީގަތަކީ. މި ހަގީގަތް އަޅުގަނޑުމެންގެ ދަރިންގެ ކިބާގަ އަށަގެންނުވިއްޖިއްޔާ، އަޅުގަނޑުމެންގެ ދަރިންނަކީ، އަޅުގަނޑުމެންގެ ދަރިންގެ ޙައްޤު އަޅުގަނޑުމެންނަށް އަދާ ކުރެވޭނެ. އޭރުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ގިނަގުނަ ސަވާބާ ދަރުމަ ލިބިގެންދާނެ. އާދެ، މި ކަންކަމަކީ ވަރަށް ބޮޑަށް މަސައްކަތްކޮށްގެން، ހަގީގަތުގަ މިފަދަ ދުނިޔެއެއްގަ އަޅުގަނޑުމެން އުޅޭ އިރު، ވަރަށް ބުރަކޮށް މަސައްކަތްކޮށްގެން ނޫނީ ވެވޭނެ ކަންތައްތަކެއް ނޫން. އޯގާތެރިކަމާ އަޅާލުމާ އެކީގަ މިކަންކަން އަޅުގަނޑުމެން ކުރަންޖެހެނީ. ދަރިންނަށް ލޯބިދީގެން، ދަރިން އެންމެ ކުޑައިރު އެކުދިންގެ ކިބާގަ މިކަންކަން ހަރުލައްވައިގެން. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެންގެ އަތުން ދަރިން ބީވެގެން ހިނގާދާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާ ދަރިންގެ ޙައްޤު އަދާކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. އަދި އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް އިސްލާމް ދީނަށް ލޯބިކުރާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ސާބިތުވެ ތިބޭ ބަޔަކު ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. سبحان الله وبحمده. سبحانك اللهم وبحمدك. نشهد أن لا إله إلا أنت، نستغفرك.